요즘 따라 정수리가 신경 쓰여? 자꾸 긁거나 각질을 그냥 두면 두피 상태가 악화돼서 머리카락이 빠지는 증상이 나타나는 거야. 쌓인 노폐물을 잘 씻어내는 게 중요한데 점성 있는 샴푸는 깨끗하게 헹궈내기 어려워서 수많은 연구 끝에 오투 스칼프 워터 샴푸를 개발했지. 워터 타입이라 남는 이물감 없이 잘 씻기고 산소수가 두피에 수분을 공급해서 쌓인 각질이랑 가려움증을 가라앉히는 거야. 물론 바로 좋아지진 않겠지? 오투 샴푸로 꾸준히 관리해보자. 잠깐, 오투 샴푸 짝꿍템 오투 스칼프 앰플도 추천해줄게. 두피 트러블 나는 사람한테 좋으니까 같이 써봐.